މިހާރު މިވަނީ އިހަވަންދޫ ސުކޫލްގެ އިންޓަ ހައުސް ސްޕޯޓްސް މީޓް ފެށިފަ. މިފަހަރުގެ މުބާރާތް ވަނީ ދެ ގްރޫޕަކަށް ބަހާލެވިފަ. އެއީ ސީނިއާ އޭއާ ސީނިއާ ބީ. ސީނިއާ ބީގަ ހިމެނޭނީ ގްރޭޑް 7އިން 8ގެ ދަރިވަރުން. ސީނިއާ އޭގަ ހިމެނޭނީ 9އިން 11، 9އިން 10އިން 11، 12ގެ ދަރިވަރުން. މުބާރާތް ފެށިފަ ވަނީ 18 މޭ ވީ ހޯމަ ދުވަހު. މުބާރާތުގެ ފައިނަލް މެޗުތައް އޮންނާނީ 21 މޭ ވާ ބުރާސްފަތި ދުވަހު. މުބާރާތުގެ މެޗުތައް ހަވީރު އަދި ރޭގަނޑު ވެސް ކުރިއަށް ދާނެ. މިފަހަރުގެ މުބާރާތް ފާހަގަ ކުރެވެނީ ވަރަށް ފޯރި ގަދަ މުބާރާތެއް ގޮތުގަ. ސްކޫލް ސްޕޯޓްސް ރިކްރިއޭޝަން ކުލަބުން ގޭމެއް ފަހިކޮށްދޭ މާހައުލެއް ބޭނުންތެރިވާ.